స్టోర్‌లో ఈ క్రిస్మస్ అండ్ న్యూ ఇయర్ కోసం వచ్చినటువంటి కొత్త 3 పీస్ న్యూ అప్డేట్ అండి ఇదైతే గనక. కాస్ట్ అయితే రూ. 790 అంటే అసలెవరు నమ్మరేమో. ఫ్యాబ్రిక్ మళ్ళీ ఇంపోర్టెడ్ మెటీరియల్ అండి. మంచి థిక్‌నెస్ ఉంటుంది. ఫ్రంట్ కూడా చక్కగా యోక్ పార్ట్ అయితే గనక హైలైట్ చేసాం కడ్దానా బీట్ వర్క్స్‌తో. దుపట్టాస్ కూడా చాలా పెద్దగా వచ్చాయండి. ఎవ్వరు ఇవ్వలేని ప్రైస్‌లో ఈ 3 పీస్ సెట్ అయితే కనుక 2 కలర్స్‌లో మనం 790 ఎల్ఎంఎక్స్ఎల్, డబుల్ ఎక్స్ఎల్ సైజ్ పైన అయితే కనుక ఇస్తున్నాము. స్టోర్ విజిట్ అవ్వండి. మీరు కావాలంటే ఫ్యాబ్రిక్ కూడా చూసుకోవచ్చు. ఛాలెంజింగ్ ప్రైస్ ఇదైతే కనుక. సో బెస్ట్ కలర్స్లో అయితే కనుక ఇది మనం తీసుకొచ్చినటువంటి ఈ న్యూ అప్డేట్ని డెఫినెట్గా మీరు యూజ్ చేసుకుంటారని అనుకుంటున్నాను. వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, పేజ్ ఫాలో అయిపోండి. అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్ కూడా తప్పకుండా షేర్ చేయండి. బికాస్ రూ. 790 నిజంగా ఇదైతే పైసా వసూలు సెట్ అండి. ఆఫీస్ వేర్, సెమీ పార్టీ వేర్కి చక్కగా వేసుకోవచ్చు. క్వాలిటీ కూడా చాలా బాగుండింది. ఇలాంటి కలెక్షన్స్ మాత్రం మిస్ అవ్వకూడదంటే లేటెస్ట్ కలెక్షన్స్ ఇప్పుడు వచ్చేవి. తప్పకుండా పేజ్ని ఫాలో అయిపోవాలి. ఇందులో ఉన్న 2 కలర్స్ మీకు నచ్చిన సైజుని తీసుకోండి. నో క్యాష్ ఆన్ డెలివరీ, షిప్పింగ్ ఎక్స్ట్రా.